ও আব্বা, আঁরা খেলনা কিনি দিতে হইতাম নয়, আঁরার নানার বাড়িত যাইবাল্লাই বায়না ধইত্তাম নয়, অনর বুকত মাঝে হনদিন আঁই উইট্টাম নয়। ও আব্বা, আঁই অনর জীবনত চুমা ন দিয়ুম, অনর ঘরর ফাশদিয়ো ন যাইয়ুম। ইয়া রাসূলুল্লাহ, এইল্লা হইয়েরে আঁর জান ভিক্ষা চার। আঁই মাইয়াফোয়া ইবারে গার উঅরদি বালু ঢালি দির। এই সমত মাঝে হদ্দে, আব্বা, আঁই অনর বউঅরে জীবনত মা ডাইকতাম নয়। ও আব্বা, আঁই অনরে জীবনত বাপ ডাইকতাম নয়। চোখ যেইক্কা যায়, ইক্কা যাইয়ুম বই। দুনিয়ার মাঝে অনর পরিচয় দিতাম নয়। দয়া গরি আঁর জান্নান ভিক্ষা দঅন না। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। নবীয়ে বলে ইক্কে ইক্কে হাঁদের, নবীর চেয়ারাদি বাই বাইয়েরে চোগর ফানি ফরের। আবু বকর সিদ্দিকে ডাক মারের, ও রসুলর সাহাবা, রসুলরে আর হত হাঁদাইবা, রসুলরে আর হত হাঁদাইবা, আর বর্ণনা ন গরিগিয়ো, আর ন হইয়ো। এই সমত বলে রসুলে ফরমাদ্দে, ও দুনিয়ার মানুষ, জানি রাখো, এক সময় আছিল দে মাইয়াফোয়া মারি ফেলাইতো। আমি নবী এইয়ানর বাদে ঘোষণা গরিলাম, হনো মানুষে যদি এরে তিন্নো মাইয়াফোয়ারে বিয়া দক, তিন্নো মাইয়াফোয়ারে লালন পালন গরো, মাইয়াফোয়া যেই মানুষ লালন পালন গরিয়েরে বিয়া দিবা, এই মানুষ ইবারে আল্লাহ পাকে আমি নবীর সাথে জন্নত দান গরি দিবা। আঁরার নবীরে আল্লায় ফাটাইয়ে দে রহমত হিসাবে। কি হিসাবে? রহমত। আঁরার নবী কেনে রহমত? 1 নম্বর, আঁরার নবী মাল্লা বলি রহমত। আঁরার নবী মাইয়াফোয়াল্লাই রহমত। আঁরার নবী কাফেরল্লাই রহমত। এক্কানা গরি মাতা যাইবো না রে বাপ? আঁরার নবী মাল্লাই, মাইয়াফোয়াল্লাই, গুনাগারল্লাই রহমত, কাফেরল্লাই রহমত। মাল্লাই কেনে রহমত? আঁরার নবী যে সমত মার ফেডত আছিল এবং দুনিয়াত আগমন গইত্যে, এই দোনো অবস্থাত আগে এবং ফরে হনো সময় মারে হষ্ট ন দে। আর আঁরা যারা আছি, ইতারা মার ফেডত যেত্তে আছিলাম 10 মাস 10 দিন, মারে বেশি হষ্ট দিয়ি বা। এন হনো হষ্ট নাই, মারে ন দিদি। কেন হষ্ট দিয়ি দে ইয়ান যারা বিয়া গরি গিয়ে বাফ অইয়ে তারা ভালা গরি জানে। যেত্তে ফোয়া গর্ভত আইয়ে, মার হানা ফিনা বন্ধ, বমি অয়, হানা ফিনা গন্ধ লাগে। আর ফোয়া যেত্তে আরেক্কানা বড় অয়, মারে লাথি মারে। ভালা গরি শুই ন ফারের, ভালা গরি চলাফিরা গরি ন ফারের। পক্ষান্তরে আঁরার নবীর মাত্তুন ফুসার গরা গেইয়ে দে, আম্মা জান, অনে এক্কানা গরি হন চাই, আঁরার নবী যেত্তে অনর গর্ভত আছিল, এত্তে অনর লয় হইল্লা আচরণ গরি গিয়ে? হয়তো 6 মাস ফইয্যন্ত আঁই যে গর্ভবতী অইয়ি, ইয়ান হইত ন ফারি। কিয়া? দুনিয়ার ফোয়ালে যেইল্লা ফেডত আইলে মার হানা বন্ধ গরি দে, আঁর ফোয়া মুহাম্মদে আঁই আমেনার হানা বন্ধ ন গরে। গন্ধ আঁত্তু হনো হানা ফিনা ন লাগে। বরং আঁর ফোয়া মুহাম্মদর হারনে আল্লাহ পাকে আঁর আরামর বসবাসর ব্যবস্থা গরি দিয়ে, সুবহানাল্লাহ। ও আমেনা, আঁরে এক্কানা গরি হঅ চাই, 1400 বছর ফরদি আইলাম দে মানুষ, নবীরে ন দেখিয়েরে কলমা ফরিলাম। নবী যেত্তে অনর ফেডর ভিতরে আছিল, এই সমত মাঝে নবীর হারনে অনে কেন কেন সুখ ফাইয়ন দে আঁরারে এক্কানা গরি বর্ণনা গরন। আল্লাহর পয়গম্বর মায়ে ফরমার, আঁর ফোয়া দুনিয়াত মাঝে আইবার আগে আগে যেত্তে আঁর জামাই মারা গিয়ে, আঁর ফোয়া এতিম অই গিয়ে গই। এই সমত আঁরে স্যান্ডেল কিনি দইন্যা মানুষ ন আছিল। আঁরে ঠেঙত মাঝে স্যান্ডেল দিয়েরে আঁই আঁড়িত ফারিয়ুম দে। আঁরে ব্যবস্থা গরিবো দে এইল্লা আঁত্তুন হনো সুযোগ ন আছিল। ঘরত মেদে মানুষ আঁরে সাহাইয্য গরইন্যা হনো কিয়াই ন আছিল। ঘরত্তুন যেত্তে ঘরা উয়া লইয়েরে আঁই বাইর অইতাম, এই সমত মেদে আরবর জাগা বেশি গরম, আঁত্তুন ছাতি নাই, আঁত্তুন জুঁড়ি নাই, ছায়ার হনো ব্যবস্থা নাই। আল্লাহ পাক পরওয়ারদিগারে আলম আঁর ফোয়া মুহাম্মদর হারনে আঁরে গরমত মেদে আঁরে রাখি ন দে, আঁরে হষ্ট ফাইতো ন দে। এইল্যা গরমর সমত মেদে অটোমেটিক আঁরে শান্তিময় ছায়ার ব্যবস্থা গরি দিয়ে, সুবহানাল্লাহ। আমি মা যেত্তে আঁডি আঁডিয়েরে যাইতাম, ঠেঙত মেদে স্যান্ডেল নাই, বালু গরম অই গিয়ে গই রইদর হারনে। স্যান্ডেল ছাড়া আঁডিলে মাঝে মাঝে আঁর ঠেঙর তলদি ফাত্তর ফরিবো, মাঝে মাঝে আঁর ঠেঙর তলদি হঙকর ফরিবো, মাঝে মাঝে আঁত্তুন গুইট্টা ফরিবো। এগিন যদি ঠেঙত মেদে বাজে দে অয়, আঁই বেশি হষ্ট ন ফাইয়্যুম না? আল্লাহ পাক পরওয়ারদিগারে আলমে আঁর ফোয়া মুহাম্মদর হারনে যেদিগিন শক্ত শক্ত জিনিস আছে, যেদিগিন শক্ত জিনিস আছে, বিয়াগ্গিনরে আঁর ঠেঙর সামনদি মোমর মতো নরম বানাই আঁরে আরামদায়ক বিছানার ব্যবস্থা গরি দিয়ে, সুবহানাল্লাহ। গরম বালু অই গিয়ে দে ঠান্ডা, আঁই ঠেং দিলে দরো জিনিস অই যাগই দে নরম। আঁর ফোয়ার হারনে আঁত্তুন চলানির ব্যবস্থা ভালা অই, আঁত্তুন কঠিন জিনিস সহজ অই গিয়ে গই। গরম আঁত্তুন নাই, ছায়ার ব্যবস্থা আল্লাহ পাক পরওয়ারদিগার আলমে গরি দিয়ে। যেই সমত মেদে জমজম কূপর সামনে যাইতাম, আঁই ফানি ফুরাইবাল্লাই, এই সমত মেদে আগে ফানি থাইক্তো দে তলাত, আঁরে দেখিলে আই যাইতো দে গলাত। উয়া শব্দ হ। আগে ফানি আছিল দে হডে? ইয়া গিয়ে দে। মাইয়াফোয়া আরো হদন গেইয়্যে তো ফোয়ারে। তেরে হদ্দে আমেনা তুঁই ন যাইয়্যো। কিয়া? হদ্দে তুঁই যদি ফানি লই ফেলো তো অই, ফানি এগিন আবার নিচে যাইবোই। আঁরাত্তুন আবার বালতি টানি টানি তোলা ফরিবো, হষ্ট অইবো। তো কেন গরিবে? হয় তুঁই থিয়াই থাকো। থিয়াই থাকিলে, অনে যদি থিয়াই থাকন তো অই, আঁরা ফানিগিন সহজে ফুরাইত ফারিয়ুম। কিয়া? ফানি হডে? ইতারা শব্দ ভুলি গিয়ে দে ও। আগে আছিল দে, ইয়া উড়ি গিয়ে দে গলাত। তই আঁত্তুন লইতে এক্কা সুবিধা ন অইলো বা? হদ্দে অনে থিয়াই থাকন, অনে থিয়াই থাকিলে ফানি গলাত আই যাইবোই। মানুষ বেগ্গুনে লই ফেলাইতো। আম্মা জানে যাইয়েরে যেত্তে ঘরা ফুরাই ফেলাইতো, ফানি আবার হডে? আচ্ছা, এইল্যা তলার ফানি গলাত আনি দিয়ে দে, সুখ অইয়্যে না হষ্ট অইয়্যে রে বা? সুখ অইয়্যে। গরম রইদ ছায়া দিয়েরে ঠান্ডা গরি গিয়ে, গরম বালু ঠান্ডা গরি গিয়ে, দরো জিনিস নরম গরি গিয়ে। আচ্ছা, দরো জিনিস নরম গইল্যে সুখ অয় না হষ্ট অয়? ইয়ান ন বুঝন নাকি? যাত্তুন দাঁত নাই, এক্কা ফুছার লই চঅ চাই, দেশি কুরা হাইবা না? হয় দে আগর ডইল্যা হাই ন ফারি। আঁই ন হাই, ন হাই দে না হাই ন ফারর দে? দেশি কুরা মজা না ফারামর কুরা মজা? হয় দে ফারামর কুরা। আচ্ছা, ফারামর কুরা মজা না দেশি কুরা মজা? দেশি কুরা মজা। তো ফারামর কুরা কা মজা হর? হয় দে দেশি কুরা হাইতে ফাইরুম না। দেশি কুরা হাইবাল্লাই কি লাইবো? যাত্তুন দাঁত আছে ইতে বুঝিবো ন, দাঁত নাই দে ইতে বুঝিবো দে হইল্যা সুখ দাঁতর ভিতরে। যার ঠেঙর তলেদি গুইট্টা ফরি গিয়ে ইতে এনে হইত ফারিবো হইল্যা হষ্ট দিয়া। দরো জিনিস নরম অইয়্যে, সুখ অইয়্যে না হষ্ট অইয়্যে রে বা? গরম বালু ঠান্ডা অইয়্যে, সুখ অইয়্যে না হষ্ট অইয়্যে? রইদ যিয়ান গরম আছিল, ছায়া দিয়েরে আল্লার রসুলর মারে আরামদায়ক ছায়ার ব্যবস্থা গরি গেলে হষ্ট অইয়্যে না সুখ অইয়্যে? তইলে সুখ দে দে মানুষ ইবা গজব নাকি রহমত? 2 নম্বরত, যেত্তে দুনিয়ার মাঝে ফোয়া আইয়্যে। আল্লাহু আকবার, কেন গরি বুঝাইয়ুম দে। যেই মাইনষর বউঅত্তুন সিজার অইয়্যে, ইতাত্তুন ফুছার গরো। মানুষ ইবা আধা ফঅল অই গিয়ে। আর ডাক্তর নামর হদুন হসাই আছে দে। অনরে সন্ধ্যেবেলা ইঞ্জেকশন উগ্গো দিয়ে বোয়া গরি রাইক্যে, রাইতর রাইত 11টা বাইজ্জে, হয় দে ইবা আর অইতো ন। তো কেন গরা ফরিবো দে, হয় দে হাডি ফেলো। কেন গরিবা? আনিতে মাথায় ন ধরের। ইয়া কেন গরিয়ুম দে? ইবা গোডা আধা ফঅল এত্তে। ওর গুষ্টি ঠেলের। ও জামাই, এই যে সাথে কি হতো না? আঁর ঝি মরি যার গই দে ন নে, নাতিয়ে ফেহানা হাই ফেলি বুলি হর। এহন মানুষ ইবা কি মাইনষর ফরামর্শ ধরিবো, নাকি অউরে গুষ্টি ঠেলানি ধরিবো, এহন মাথার ভুতর হনো হাম ন গরে বানগি। বউয়ে হাঁদি হাঁদি কি হয়? ও প্রাণর স্বামী, জীবনত মেদে হয়তো আর দেখা অইতো নয়। অনর ঘরত মেদে আইছিলাম দে লাল শাড়ি ফরিয়েরে, অনর কলমা ফরি দুনোজন অচিন মানুষ এক্কান দিয়া আইলাম। অনে আঁরে জীবনত্তুন বারা বেশি মহব্বত গইত্তান। আজিয়া হয়তো আঁর লয় দেখা কেন আর দ্বিতীয়বার অইতো নয় ফাল্লার। মনর অজান্তে যদি অনরে হষ্ট দি থাকি দে অই আঁরে মাফ গরি দিবান। পাড়া প্রতিবেশী বেয়াগ্গুনত্তুন মাফ লই ফেলাই। অউরে অউরে আত ধরিয়েরে শেষবারর মতো মাফ লইয়েরে যাগই। ও মাইয়াফুয়া, তুই এনগরি মাফ কা লইয়েরে যর গই? হঅদে আঁত্তুন বেশি হষ্ট লাগেদ্দে, লাগেদ্দে কেন মারা যাইয়ুম ফাল্লার। হত মানুষ প্রেগনেন্ট অবস্থার মেদে মরি গিয়ে দে নয় না? ফোয়া অইবার সতে দ্বিতীয়বার আর দেখা ন অয় দে নয় না? এইল্লা গরি গরি দুনিয়াত্তুন যারগই দে অবাব। বুঝি থাকিলে হঅ চাই, ফোয়া দুনিয়ার মেদে মায়ে যে প্রসব বেদনা সহ্য গরের, ইন বেশি হষ্ট না হম হষ্ট? সুখর হাম না দুখর হাম? বড় গরি হঅ না। আল্লার পয়গম্বর মাত্তুন ফুসার গরিলাম, ও মা জননী, অনর ফোয়ায় অনরে হষ্ট দিয়ে না কেনা গরি হন চাই। আল্লার পয়গম্বর মায়ে ফরমাইয়ে দে বাপ, আঁর ফোয়া মুহাম্মদ দুনিয়ার মেদে আইয়ে দে, আঁত্তুন হঁরি ন উডে, আঁত্তুন বেতা ন উডে। দুনিয়ার ফোয়া দুনিয়ার মেদে যেত্তে আইয়ে, এই সমত মেদে মারে বেশি হষ্ট দে। আমার সন্তান মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার মেদে জন্ম লাভ গরি গিয়ে দে, আঁই মারে ফিয়ারায় হঁর দে দে, এতটুকু ফইজ্জন্ত হষ্ট আঁরে ন দে। সুবহানাল্লাহ। হষ্ট ছাড়া দুনিয়ার মেদে আগিয়ে গই। আল্লাহু আকবার। আঁরার নবী জন্ম লাভ গরিবার সমত মারে হষ্ট ন দে। যিবায় মারে হষ্ট ন দে, ইবা মাল্লাই রহমত না গজব? রহমত না গজব? আল্লার নবী যেদিন আইয়ের, আইয়ের দে হডে? মক্কা নগরীত, কুরাইশ বংশত, সুবে সাদেকর সমত, যে সমত আন্ধারি যারগই, অন্ধকার যারগই, আলো আইয়ের, এ সমত দুনিয়ার মেদে আইস্যে, ঘরত মেদে আছিল দে আন্ধার, আর নবী আইয়নর হারনে, অগিয়ে অইদে 14 তারিখকে চান অইলে যেইল্লা ফঅর অয়, ঘর গুরা দবদবে সাদা, সুবহানাল্লাহ। আঁরার নবীর চেহারা বেশি সুন্দর আছিল। চেহারা বেশি সুন্দর আছিল, গোডা আলোয় আলোকিত অই গিয়ে। তইলে আঁরার নবী মারে হষ্ট ন দে, ফেডত থাকতো ন দে, জন্ম অইবার সতিও ন দে। যিবা হষ্ট ন দে, এই মানুষ ইবা রহমত না গজব? রহমত না গজব? আঁরার নবী মাল্লা বলি রহমত। 2 নম্বর, আঁরার নবী মাইয়াফুয়া অলল্লাই রহমত। বর্তমান সময়ত মেদে কিছু কিছু মাইয়াফুয়া অলে আন্দোলন গরের। যেদ্দুর মনত ফরের 1986। কি হর? হদে নারী পুরুষ সমান অধিকার। ওহ, নারী পুরুষ সমান অধিকার। আচ্ছা, নারী পুরুষ সমান অধিকার চাদ্দে মানুষ উনত্তু যদি ফুসার গরন, তোরা নারী পুরুষ সমান অধিকার কা চর? ইতারা হয় দে, ইংরেজির মেদে হিউম্যান রাইটস, মানবাধিকার সংস্থার মানুষ। হয় দে ইসলামে নারী অলরে হনো অধিকার ন দে। কি ন দে বলি হদ্দে? নারী অলরে ইসলামে হনো অধিকার ন দে, ইতারার দাবি। তই হয় দে ইসলামে জুলুম গরি গিয়ে নারী অলর উঅত। কেনগরি জুলুম গরি গিয়ে দে? লিজ্জাকারি মিসলু হাজ্জিল উনসায়াইন। উগ্গা মরতফুয়ায় বদিনে সম্পত্তি হদ্দুর ফাইবো, দুয়া মাইয়াফুয়ায় যেদ্দুর ফাইবো, এদ্দুর উগ্গা মরতফুয়ায় ফাইবো। তার মানে কি? মরতফুয়া অলে ফাইদে ডবল, মাইয়াফুয়া অলে ফাইদে। হয় দে ইয়ান নেহায়ত জুলুমর হাম অইয়ে। উগ্গা আঁরার বড় ওয়ায়েজ আছিল, আঁরার আকিদার। নোয়াখালী বাড়ি। বিশ্ব মসজিদর এক্কান আন্তর্জাতিক মহাসম্মেলন নয়, ন উনন অনরা? এডে আইস্যে। আঁত্তুন এই মুহূর্তে নাম্মান ন আইয়ের। হুজুররে মানুষ হদুন যাইয়েরে হদ্দে, হুজুর, এহন যে আন্দোলন চলের, নারী ফুরুষ বলে সমান অধিকার। এহন কেন অইবো দে, ইসলামে কি নারী ফুরুষ সমান অধিকার ইয়ান সমর্থন গরে না? অনে এক্কানা বয়ানর মাঝে হই দিয়ন না। হদ্দে আচ্ছা হইয়ুম অনে। আরে উইট্টে ও। উডিয়েরে হদ্দে, তোঁয়ারা বলে নারী ফুরুষ সমান অধিকার হঅর। তো শিক্ষিত মানুষ হদুন হদ্দে, অয়, হই তো আঁরা। হদ্দে কেন গরি ওডা নারী ফুরুষ সমান অধিকার অইবো? হদ্দে নৈতিক হুজুর। হদ্দে তইলে হঅ চাই। এক ঘরত বলে উয়া সিরামিক এক্কান ঘর, বিলর মাঝখানে এরি উয়া। বিলর মাঝখানে ঘর, ফোয়াছা নাই। এক মরদ ফোয়া, এক মাইয়া ফোয়া। দোনোজন ঘরত আছে। সিরামিক ঘর যেত্তে দেইক্কি, গুরা গারা হদুন কেন্দো চোর না নেই, অনে যাইয়েরে চুরি গরিবার লাগি। তে এই সমত মাঝে দরজা বেরগের। কেন আইয়্যে দে? হদ্দে ডাহাইত আইস্যে দে। ও মারে। এহন কেন অইবো? হদ্দে দরজা ন খুলিস। হদ্দে দরজা ন খুলিতে হদ্দে আঁত্তুন তো ডরে ফেশাব গরানি আগিয়্যে। হাত্তুন? হদ্দে বেডিত্তুন। মরদ ফোয়াত্তুন। হয়তো চিন্তা কা গরা ফরের। কে? হদ্দে আঁর বেডি 4 মন ওজন অইবো। আঁর হাঁদর উদ্দি উডি, এন্দি ফলগ্গুয়া আছে, এন্দি মুতি দি। বেডি সেলা। বেডা উডিয়েরে ফেশাব গরি ফেলাইয়ে। বেডিয়ে হদ্দে ইয়ান আঁত্তুন আইস্যে। হদ্দে তই দরজা খুলি নিল, হদ্দে দরজা খুলিলে তহন ডাহাইত গলিবো। তই হদ্দে তই ফদ্দতি তো জানা আছে, তুই এহন থিয়াইয়েরে মারি দিয়স জানা নে। হদ্দে এবার তুই আঁর হাঁদর উদ্দি উডিয়েরে মারি দে। বেডি যেত্তে হডে উইট্টে, উইট্টে। হতান বাদে হয়, তুই আঁরে গোসল কা গরাই দর? তো কেন গইত্তাম? হদ্দে বউত চেষ্টা গরিগি, এ কুলত্তুন ও কুলে ফেলাই ন ফারিত্তে। হদ্দে ইন লইয়েরে সমান অধিকার দাবি গরদ্দে। ফেশাব গরিবার সতি সমান অই ন ফারর। অধিকার দিয়া আবার হন সমান অদ্দে রে? তুই ইতারা হইবো দে হুজুর ইবা এইল্লা বাঁইল্লা হতা উগ্গুয়া কেনে হইলা না অনিয়া? তইলে এবার এইয়ান 1400 বছর আগর হেমন্তকাল ফিরিজর। আল্লার নবীর দরবারত মাঝে উগ্গুয়া সাহাবা আইস্যে, ইবার নাম সাআসাআ রাদিয়াল্লাহু তাআলা আনহু। হযরতে সাআসাআ রাদিয়াল্লাহু তাআলা আনহু রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, আচ্ছা, আঁই আগে কলমা ফরিবার আগে যা ভালা, এগিনর সওয়াব কি আল্লায় আঁরে এহন দিবো না? হদ্দে কিয়ল্লাই হদ্দে? হদ্দে হুজুর, একদিন আঁর উগ্গুয়া উট আজি গিয়ে, উট। আঁই তুয়াইবাল্লাই বারি, আর উগ্গুয়া উট লইয়েরে। আরবর এক ঘরত মানুষ হদুন হাঁদের, আর হদুন আঁসের। আলোচনা গরেদ্দে কি, উগ্গুয়া মাইয়াফোয়ারে জিয়াতা দফন গরি ফেলাইবো। আঁই যাইয়েরে হইলাম দে, ও ধরো, আঁত্তুন দুয়া উট আছে। হতা লম্বা শর্টকাট গরি হইর। দুয়া উট আছে, এগুন ল। বিনিময়ে যেই মাইয়াফোয়ারে তোঁয়ারা মারি ফেলাইবা, আঁরে দি ফেলো। ইয়া রাসূলুল্লাহ, 350 মাইয়াফোয়া এইল্লা দুয়া দুয়া উট দিয়েরে আঁই বাঁচাইয়্যি। 350 মাইয়াফোয়ারে যদি বাঁচাইবাল্লাই দুয়া দুয়া উট লাগে, হশত উট দিয়ে? 700। 700 উটর দাম হদ্দুর অইবো, হদ্দুর অইবো? এ বছর গাবতলি মাঠত মাঝে উট আন্নিল দে উনর দাম বলে ফইল্যা কুটি টিঁয়া, ইয়ার ফরে অগিয়ে দে 18 লাখ টিঁয়া। বাদ দঅ, বেগ্গিন ফেলাই দিয়ো, উগ্গুয়ার দাম 10 লাখ টিঁয়া গরি ধরো। 700-র মাঝে 10 দিয়েরে গুন দঅ চাই, হদুন টিঁয়া বাইর অ? হুজুর, আঁরাও হই ন ফারি হদুন বাইর। বর্তমান হিসাব, 700 উট, 700 মেদি 10 দিয়েরে লাখরে গুন দি, হদুন চাইয়েরে, এদুগ্গুন উটর মূল্য, উট দিয়েরে 350 মাইয়াফোয়ারে বাঁচাইয়্যি। কিয়া? হদে এই জমানাত মাইয়াফুয়া বুলি গরিব মানুষ উনরে বেশি ভালা চোগে ন চাইতো, অসম্মানি গইত্তো। নবীজি, সেই সমত আঁই মাইয়াফুয়া যুনরে বাঁচাইয়্যি, এগুনর সওয়াব কি আঁই এহন ফাইয়্যুম না? রসুলে হদ্দে, কলমা ফরনর হারনে আল্লাহ তোঁয়ার উদ্দি দয়া গরি গিয়ে, মাইয়াফুয়া এগুনর সওয়াবও তুঁই ফাইবা। আল্লাহর পয়গম্বরে সাহাবায়ে কেরাম অলরে ওয়াজ গরের। ও সাহাবা, দুনিয়ার বুকত যদি হনকিয়ে গুনাহ গরে দে অয়, জাহান্নামর আগুন, জাহান্নামর শাস্তি বেশি ভয়াবহ। إن عذابي لشديد, আল্লাহর মার বেশি বড়, বেশি বড়। কবরর আজাব অইবো দে ইয়ান সত্য, জাহান্নামর আজাব অইবো দে ইয়ান সত্য। কবরর আজাব হনকিয়ে সইজ্য গরিত ফাইত্তো নয়, জাহান্নামর আজাব হনকিয়ে সইজ্য গরিত ফাইত্তো নয়। যেই মানুষ কলমা ফরি ফেলাইবো, আল্লাহ বলে মানুষ ইবারে 80 বছরর গুনাহ গরিলেও, 100 বছর গুনাহ গরিলেও, কাফের অইলেও, শুধুমাত্র একবার যদি হনো আল্লাহর বন্দায় কলমা ফরে দে অয়, সমস্ত গুনাহ বিয়াগিন একসাথে মাফ গরি দিবো। আল্লাহর নবী ওয়াজ গরের, সেই সময় একজন সাহাবা আল্লাহর নবীর সামনেদি ইক্কে ইক্কে হাঁদের, ইয়া রাসূলুল্লাহ, আমি একজন এমন বড় অপরাধী, এমন বড় আসামি, আঁই আগর জমানাত মেদে এত বড় বড় গুনাহ গরি গেইয়্যি, আঁত্তুন লাগেদ্দে আল্লাহ কেন আঁরে মাফ ন গরিবো ফাল্লার, আল্লাহ কেন আঁরে ক্ষমা ন গরিবো ফাল্লার। ও আমার সাহাবী, আল্লাহ পাক পরওয়ারদিগার আলমে যেদিন তুঁই কালিমায়ে তৈয়বা ফরি গিয়ো, কালিমায়ে তৌহিদ পাঠ গরি গিয়ো, এদিন যত বড় গুনাহ অইবো অক, যদি এরে এই দুনিয়ার জবিন অইতে লই আসমান ফইজ্জন্ত গোডা গুনায় ভরপুর অই যাগই দে অয়, এদিগ্গিন গুনাহ গরিলেও আল্লাহ দয়া গরি তোঁয়ারে মাফ গরি দিবো। এই সমত বলে হদে, ইয়া রাসূলুল্লাহ, কেন ন গরিবো ফাল্লার? আল্লাহর পয়গম্বরে ফরমাতন দে, ও আঁর সাহাবী, এমন হন বড় গুনাহ গরিলাম, যিয়ান আল্লাহ পাকে মাফ ন গরিবো ফান লাগের? তুঁই এন হন বড় গুনাহ গরি গিয়ো দে, আঁরে এক্কানা গরি হঅ চাই। সাহাবী ইবার নাম আছিল দে দিহইয়াতুল কলবি। এই সাহাবীয়ে বলে বর্ণনা গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই আছিলাম দে সমাজর নেতা। সমাজত মেদে যদি হনকিয়াত্তুন মাইয়াফুয়া অইতো দে অয়, এই সমত মেদে আঁই ইতারারে মাইয়াফুয়া অনর বাদদি সমাজর বৈঠক ডাকিয়েরে এই মাইয়াফুয়া অলরে আঁরা জিয়াতা দফন গরি ফেলাইতাম। নবীজিরে, আঁই যেত্তে শাদি গরি গি, শাদি গরনর কিছুদিন বাদদি আঁর ঘরত্তুন নিলিয়েরে আঁই বিদেশর উদ্দেশ্যে রওয়ানা দিয়ি, টিঁয়া হামাইবাল্লাই, ফইসা হামাইবাল্লাই। 1 বছর, 2 বছর, 3 বছর নয়, অনেক দিন ফইজ্জন্ত আঁই ঘরত মেদে ন আইয়ি। এ সমত মেদে টেলিফোন ন আছিল, বউঅল্লা টেলিফোনও গরি ন ফারে। 5-6 বছর বাদে যেত্তে আইস্যি, ঘরত মেদে টুকা দির। ঘরত আইস্যে দে মানুষ ইবা। ঘরর দরজা খুলি দিয়ে দে মাইয়াফুয়া উগ্গুয়ায়। মাইয়াফুয়া ইবা ফুছার লদ্দে, হদে তুঁই হন? মানুষ ইবা ফুছার লদ্দে তুঁই হন? হদে আঁর ঘরত মেদে আইগিরে আঁই হন ফুছার গরদ্দে না? তুঁই হন ইয়ান হঅ। হদে ঘরত যাইয়েরে, ঘরর ভিতরে মাইয়াফুয়া থাকিলে ইবারে হঅ, আঁই ফলানা আইস্যি বুলিয়েরে। গেইয়্যে। যঅনর বাদদি এরে মাইয়াফুয়া ইবা যেত্তে হইয়্যে, হদে ইবা তোঁয়ার আব্বু আইস্যি। বউঅত্তু ফুছার গরেদ্দে মাইয়াফুয়া ইবা হন? হদে অনে হারাফ মনে ন গরি গিয়ন। হদে আঁত্তুন উগ্গুয়া মাইয়াফুয়া অইল, ইবা মাইয়াফুয়া দে মারি ফেলাইয়্যে। হেনা ঘরত মেদে একজন গা গাই মাইয়াফুয়া থাইত্তে গম না। আঁর উগ্গুয়া সঙ্গী অইবাল্লা বুলি উগ্গুয়া মাইয়াফুয়া বারত্তুন ফাল্লি। ঠিক আছে। ঘরত মেদে আছে। মাইয়াফুয়া ইবাও আছে। বাফর লয়, ফোয়ার লয় এত মহব্বত গিয়ে অই দে, ঝিয়র লয় এত মহব্বত অইয়ে দে। আল্লাহু আকবর। বাফে মাইয়াফুয়া ইবা ন দেখিলে থাইত ন ফারে, মাইয়াফুয়া ইবা বাফরে ছাড়া থাইত ন ফারে। ওয়া বাফ অইয়ন দে মানুষ এক্কানা গরি হঅ চাই। ফোয়া হঅ দে ইবা বাফরে আদর গরে না ন গরে? আঁই কেনগরি বুঝাইতাম? আল্লাহ আঁরে নিয়ামত এক্কান দিয়ে ওয়া। ইবার নাম আহমদ হাসান। রাতিয়া ওয়াজ গরি গেলে ঘরত, ইতে থাকে দে ঘুমত, আঁই চেতন থাকিলে ইতে উডি যাগই দে কোলত। তোর ডিউটি কি? এডে ওয়াজ গরি যাইবে, ইতে যতক্ষণ ন হয় এতক্ষণ ইতারে খোলত রাইতে না। আর ফোয়াছারে যদি ডাক টাক মারো দে অয়, ফইল্যা ডাক মারিবে গোস্সা গরি, ইয়ার ফরে আর রাইত গোডা ঘুম আরাম। একদিন রাতি গিয়ে দে 2টা বাইজ্যে, ও জুরে দে জুরে ন। ফোয়াইবা খোলত উডি গিয়ে, ইতে আর ঘুম যাইতো ন দের। এন গত্তে গত্তে 4টা বাইজ্যে। আঁই উগ্গো ইতারে ডাক মারগি, ঘুম ন যাবি না হইয়েরে। ইতে ফোঁফাই ফোঁফাই হাঁদের। আঁই দে হন দশাত আনা বাজিলাম, ইতে ফোঁফার দে আঁত্তুন আর ঘুম ন ধরের। তগ্গই ঘুম বাদ দি ফেলা, খোলত লইয়েরে আবার ডিউটি শুরু গরগি। আল্লাহু আকবার। ফোয়ারে বুকত যেত্তে বাজায়, বাফর হলিজা ঠান্ডা অয় ওয়া। হতা বুঝাই ন ফারি ফাল্লে। যারা বাফ ন অইবো তারা বুইজদে ন। ও ফোয়াল, মাঝে মাঝে বাফল্লা মোয়ানাকা গরি গিয়ো। বাফরে এক্কা সিনাত বাজাই গিয়ো। আজিয়া বড় অইয়্যে বুলি, শিক্ষিত অইয়্যে বুলি, বাফ হালা অইয়্যে, বুড়ো অইয়্যে, চাইয়ো ইবারে ঘরর এক কোনাত ফেলাই ন রাইক্যো। এই বাফ ইবে তোঁয়ার চেহারা যুদি চাই থাইক্যে দে, হত্তে তুঁই বাফ হইয়েরে ডাকর, ইয়ান উনিবার লাই। তুঁই একবার বাফ ডাকিবে, বাফর কলব বরফ লাগাই দিবা, ঠান্ডা অই যাইবো। নইলে ফুসার গরো বাফত্তু। তোঁয়াত্তুন বন্ধু বান্ধব অক্কলরে সময় দিবার লাই অনেক সময় ফেসবুকর স্ট্যাটাস, জানবাজ বন্ধু জোগাড় গরো, এইল্যা ইতিবাচক নীতি নৈতিকতামূলক বন্ধু সম্পর্কে স্ট্যাটাস দর, কিন্তু হনো ফোয়াইল্যা আছো না, জীবনর মাঝে বাফর বুকল্লা বাইজ্জে হইয়্যে দে কেরা? তোঁয়ার ফোয়া উয়া যেত্তে হোলত মাঝে ল, তোঁয়াত্তু যেইল্যা গম লাগে, তোঁয়ার বাফত্তুনও তুঁই বাজিলে এইল্যা গম লাগে। আফসোস, সমাজ পরিবর্তন অইয়্যে। ফোয়ার সুঠাম দেহ, সেন মেরগি বালা গরি, বাফর হুত্তা, ফত্তা ফত্তা জাগা নাই। বাফর ছেড়ে দি উদ্দা ন যা। অসুদ আছে না, ফুসার উদ্দা ন গরে। অ ফুত, মাঝে মাঝে গেলে এক্কা বাফর কলবর লয় লাগিস, বাফর সিনার লয় লাগিস, বাফর দিল ঠান্ডা অইবো, আরশর মাঝে খোদা রাজি অইবো। জন্নত তোল্লা বুলি রেডি থাকিবো। আর যদি ইয়ের স্ট্যাটাস মারো দে অয় এগোজা, বাফর ছেড়ে দি যাইতো মনে ন হয়, বাফ নীরবে চোগর ফানি ফেলাইবো, আরশত খোদা নারাজ অইবো। তুঁই বালা গরি, হজ গরি, বছরে বছরে মসজিদ বাঁধি দিয়েরে, জন্নত তোল্লা দিবো বুলি হন মৌলবি ফতোয়া দিয়ে দে? تمنا درد دل کی ہے تو خدمت کر فقیروں کی۔ تمنا درد دل کی ہے تو خدمت کر فقیروں کی۔ نہیں ملتا یہ گوہر کہ بادشاہوں کے خزینے میں، نہیں ملتا یہ گوہر کہ بادشاہوں کے خزینے میں۔ ইয়া রাসূলুল্লাহ, মাইয়াফোয়া ইবারে ন দেখিলে থাকি ন ফারি। আঁর মাইয়াফোয়ায় আব্বু হই ডাক মারিলে আঁর কলিজা ঠান্ডা অই যায়। নবীজি, আঁই মাইয়াফোয়া ইবারে গোসল গরাই দি, ইবারে মহব্বত গরাই, ইবাল্লাই মার্কেটিং গরি দি। একদিন আঁর বউ আঁরে দেখিল দে মাইয়াফোয়া ইবারে আঁই বেশি মহব্বত গরির। এই মাইয়াফোয়া ইবা আঁরে ছাড়া থাকি ন ফারের, আঁই ইবারে ছাড়া থাকি ন ফারির। আঁর বউ হইল দে, ও আঁর প্রাণর স্বামী, যেই মাইয়াফোয়ারে এনগরি জানত্তুন বারা বেশি মহব্বত গরর, ইবা মেশর মাইয়াফোয়া বুলি মনে গরি গিয়ো দে না, ইবা মেশর মাইয়াফোয়া নয়, ইবা দিয়ে দে আল্লায় তোঁয়ারে, তোঁয়ার কলিজার টুকরা। নবীজি, যেত্তে আঁই উন্নি দে ইবা আঁর মাইয়াফোয়া, আঁর মহব্বত বেগ্গিন শরীরত্তু বাইর অই গিয়ে, দিলত্তু বাইর অই গিয়ে। তো কেন গইল্লাম? বেশি মাথা গরম অই গিয়ে দে। কেন গরি বুঝাইয়ুম ন বুঝির। হইলাম দে, ওরত গিয়ে দে বউত দেরি অর। মাইয়াফোয়ারে এক্কা সাজাই ফিজাই দে, ওরত যাই। বেরে লই ইবারে সাজাই দিয়ে। গুরা মিক্কা ফরক ফিনাই দিয়ে দে। এক্কান ওড়নাও আছে, মোশারির ডইল্যা ও। ইয়ান দি বাফর ফোঁয়ারা আস্তে আস্তে যারগই। বাফে ফথত্তুন ফোঁয়ারা, বেলসা, এগিন লইয়েরে রওয়ানা আরম্ভ গরি। যাতে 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 ফথ হদ্দুর গেইয়্যে, নানার ঘরর ফথ ইবা ফেলাই, জঁলর ফথ যিবা আছে ইবা ধরি গিয়ে। মাইয়াফোয়া ইবা 7-8 বছর গিয়ে অইয়্যে তো। ইবা ফরে হঅদ্দে, আব্বু, আঁর নানার ফথ তো ইবা ন। অনে ইবেদি কে যন? আঁর নানার জাতি তো ইবেদি। রসুলর সাহাবি ইবা হদ্দে, আঁই ন মাতির। আঁত্তুন ইবাল্লা মাতি ঘিন লাগের। ইবার হতা হুইনতে মন ন হর। হদ্দুর যাই, বালু এগিন কোরা আরম্ভ গরি। মাইয়াফুয়া ডাক মারি হদ্দে, আব্বু, এন গরমত অনত্তুন বালু কিল্লাই তোলা ফরেদ্দে, অনত্তুন হষ্ট অদ্দে ন নে? ও আব্বা, অনর রক্ত ঘামাইয়েরে ফানি হিসাবে বাইর অদ্দে ন নে? মাইয়াফুয়ায় বলে গুরা মিক্কা ওড়না বাইর গরি বাফর মাথার ঘাম ফুছি ফুছি দের, ধুলোবাইল বেয়াগিন ঝারি ঝারি দের। বাফরে, অনত্তুন এনগরি হষ্ট কা গরা ফরের? অনে ন নে আঁরে হইয়ন দে নানার বাড়ির মেদে যাইবান? এই জলর মিক্কা কেনে আই গেলান? ও আব্বাজান, অনত্তুন ঘাম ফরেদ্দে ন নে, সন্ধ্যা বেলা আবার সময় এহন যাইগই না। আঁর মাইয়াফুয়ায় আঁর ঘাম্মিন মুছি দের, বালুগুন ঝারি দের। বাফরে বারবার নানায় নানায় হতা হর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই গাত ইবা কুত্তে কুত্তে যেত্তে মুরো গেইয়ে গই, এই সমত মেদে যিবায় আঁরে বাফ হইয়েরে ডাকেদ্দে মাইয়াফুয়া, যিবায় আঁর মাথাত মেদে ঘাম মুছি দেদ্দে মাইয়াফুয়া, বালু মুছি দেদ্দে মাইয়াফুয়া, ইবারে আঁই গর্দনাত মেদে ধরিয়েরে ধাক্কা মারি এই গাতর ভিতরে ফেলাই দিলাম। এই মাইয়াফুয়া ইবা নিচে ফরি গিয়ে গই। ইবাত্তুন শরীলত মেদে শক্তি নাই, আঁর ধাক্কা ইবারে সামলাই দিবো দেইল্লা। ইবাত্তুন এন হনো বল নাই, আঁই ধাক্কা মারি গিয়ে তুন তুলি উডি আইবো দেইল্লা। এই মাইয়াফুয়া ইবা বুঝি ফেলাইয়ে, এই সমত বলে ডাক মারি হদ্দে, ও আব্বা, আঁরে দয়া গরি জান্নাত ভিক্ষা দন। আঁরে ন মারি গিয়ন, আঁরে মারি ন ফেলাইয়ন। আঁই জীবনত মেদে অনর ঘরত মেদে যাইতাম নয়, অনত্তুন চকলেট খুঁইজতাম নয়, অনত্তুন আঁই হঅর খুঁইজতাম নয়। ও আব্বা, আঁরে খেলনা কিনি দিতে হইতাম নয়, আঁর নানার বাড়িত যাইবাল্লাই বায়না ধইত্তাম নয়, অনর বুকত মেদে হনোদিন আঁই উইট্টাম নয়। ও আব্বা, আঁই অনর জীবনত চুমা ন দিয়ুম, অনর ঘরর ফাশদি ন যাইয়ুম। ইয়া রাসূলুল্লাহ, এইল্লা হইয়েরে আঁর জান ভিক্ষা চার। আঁই মাইয়াফুয়া ইবার গার উঅরদি বালু ঢালি দির। এই সমত মেদে হদ্দে, আব্বা, আঁই অনর বউঅরে জীবনত মা ডাইকতাম নয়। ও আব্বা, আঁই অনর জীবনত বাফ ডাইকতাম নয়। চোখ যেইক্কা যায়, ইক্কা যাইয়ুম বই। দুনিয়ার মেদে অনর পরিচয় দিতাম নয়। দয়া গরি আঁরে জান্নাত ভিক্ষা দন না। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মাইয়াফুয়া ইবা বারবার, বারবার ভিক্ষা চার। আঁই ইবার হতা ন হুনি, আঁর হৃদয় এত বড় ফাত্তর আছিল দে। ইবার হতার দ্বারায় আঁর শরীর, আঁর কলবর ভিতরে দয়া ন আইয়ে, মায়া ন আইয়ে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, যেই সমত মেদে মাইয়াফুয়া ইবার গর্দনা ফইজ্জন্ত আঁই বালু ঢালি দিলাম, এতক্ষণ ফইজ্জন্ত মাইয়াফুয়া ইবায় আঁই বাফর চোখ উজু চাই চাইয়েরে হতা হইয়ে। যে সমত মেদে গর্দনা ফইজ্জন্ত আঁই জাফাই দিয়ি, মাইয়াফুয়া ইবায় আঁর মিক্কা ন চাই, ইবায় আসমানর মিক্কা চাইয়েরে ডাক মারের, ও আল্লাহ, ও মালিক, অনে ন নে কোরআন শরীফত, অনে ন নে হইয়ন দে আসমানি কিতাবর ভিতরে, এই পৃথিবীর ভিতরে আঁরার মাইয়াফুয়া অলরে বাঁচাইবাল্লাই, আঁরার মাইয়াফুয়া অলর রহমত হিসাবে উগ্গা মানুষ ফাটাইবান। ইবা হন সমত আইবো, ইবা হন সমত মেদে ফাটাইবান। দয়া গরি, মায়া গরিয়েরে, আঁরারে এই দুনিয়াত বাঁচাইবাল্লাই বুলিয়েরে মানুষ ইবারে দয়া গরি ফাটাই দন। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کی آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد جن کا ترانہ تھا، وہ آئے گریۂ یعقوب جن کا فسانہ تھا، وہ آئے جن کی خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا۔ আল্লাহর পয়গম্বরে ফরমাতন দে মসজিদে নববীর ভিতরে যে সমত এই হতা ইয়ান বর্ণনা গরের, নবীর চোগর ফানি বাই বাই ফরি যার, নবীর চোগর ফানি বাই বাই ফরি যার। এই সমত হদ্দে, ও দেহিয়াতুল কলবি, আবার হ, আবার হই, আবার হ, হই। নবীয়ে বলে ইক্কে ইক্কে হাঁদের, নবীর চেয়ারা দি বাই বাই এরে চোগর ফানি ফরের। আবু বকর সিদ্দিকে ডাক মারের, ও রসুলর সাহাবা, রসুলরে আর হতে হাঁদাইবা, রসুলরে আর হতে হাঁদাইবা, আর বর্ণনা ন গরিগিয়ো, আর ন হইয়ো। এই সমত বলে রসুলে ফরমাদ্দে, ও দুনিয়ার মানুষ, জানি রাখো, এক সময় আছিল দে মাইয়াফুয়া মারি ফেলাইতো। আমি নবী এইয়ানর বাদে ঘোষণা গরিলাম, হনো মানুষে যদি এরে তিন্ন মাইয়াফুয়ারে বিয়া দক, তিন্ন মাইয়াফুয়ারে লালন ফালন গরো, মাইয়াফুয়া যেই মানুষ লালন ফালন গরিয়েরে বিয়া দিবা, এই মানুষ ইবারে আল্লাহ পাকে আমি নবীর সাথে জন্নত দান গরি দিবা। ইয়া রাসূলুল্লাহ, তিন্নুয়া নাই, দুয়া আছে দে। হদে ভালা গরিয়েরে বিয়া দে গই যে, তোর আঁর ফোয়ারে জন্নতত থাকিত ফারিবি। নবীয়ে আইয়েরে মাইয়াফুয়া অলর জানর নিরাপত্তা দিয়ে। মাতো, কিয়র নিরাপত্তা? আগে বাঁচি ন ফাইত্তো, এহন বাঁচিবার নিরাপত্তা গরি দিয়ে দে ইসলামে নাকি কুফরে? ইসলামে। 2 নম্বরত, বাফত্তুন সম্পত্তি মরদ ফোয়ায় যেইল্লা গরি ফায়, মাইয়াফোয়া অলে ফায় না ন ফায়? এক্কানা গরি সহযোগিতা গরো না বা, ফায় না ন ফায়? ফায়। এহন অনে হইবান দে তই অদ্দক ফাদ্দে। ইয়ান ইনসাফ অইয়ে না? ইবাও বাফর ফোয়া, ইবাও বাফর ফোয়া, ইবা অদ্দক কা ফাইলো, ইবারে হম কা দিয়ে, হম দিয়ে দে নাইনসাফি ন গরে না? তইলে উগ্গা মেসাল বুঝো। ফোয়া উগ্গুয়ারে ডাকিয়েরে হদ্দে, বাফে ওডা বাজারত যা। হদ্দে টিঁয়া দঅ। টিঁয়া 2000 দিয়ে। অর্ডার কি কি? 1 কেজি ইলিম মাছ। হ কেজি? মাতো না ওয়া। 1 কেজি ইলিম মাছ হ টিঁয়া? ইতারা এখতেলাফ অই গিয়ে, কিয়া হদ্দে 1200, কিয়া হদ্দে 1600। তো কেনগরি এখতেলাফ ন, কি অইতে হদ্দে? এতদিন হইয়ে দে 12তে হাই ফেলার, 12তে লই যার গই, ইয়া হনে লই যার? আমর ভাইটাম, বেগ্গুন লাল কুত্তা ইয়ালর ভাই অইয়ে। গোস্সা অইলে অগই। সমাজত মেদে ফুসার গরি চঅ। বউত মানুষ 5 বছর, 10 বছর এই ইলিম মাছ এই যে মুখত বাজাই ন ফারে। এবারত এক্কানা আশা গরি গিল, হদ্দে ইলিম মাছ উগ্গুয়া কেন হাইত্তে গম ফা আল্লাহ। আশা গরি গিল দেরি। তো কেন গরি গি? ইলিম মাছর ডইল্যা গুরা গুরা হদে মাছ আছে, কেঁডায় ভরা। হদ্দে উঁ হা গই যা। গাধায় বলে গোলাইয়েরে হায়। কি হায় দে? গোলাই হায় দে, সাফ গরি ন হায়। ইয়ার আরো গাধা ফাইবান গোলাই হাবার দে। ইলিম মাছ হনো মিক্কা ন দিয়ুম, তোরা আগে যা হাবি দি, ইয়া আগদি গলা দিয়ো। অ ফুত, 1 কেজি ইলিম মাছ আনিস। তই 2 কেজি বাইয়ন লইস। হচুর ছাড়া মক্কার গিয়ে বে, এক্কা ইজে ফান। নইলে কুমিল্লার ইবা আনিস, ফাইলে। তারফরে হদ্দে কেঁচা বাজার, সানাবুট, নুডলস, যা যা হইয়ে, ইতে টিঁয়া হদুন লইয়েরে মেলা মারি গিয়ে। কেনে দে? হদ্দে টিঁয়া দিয়ো 2000, আর আদা হদ্দে 5000-অর, আঁই নুম কেনগরি? ফাইত্তাম ন আঁই। বেশি ন মাতি, যা ফস তান গই যা। লইয়ে, মাথা ভুতরে চিন্তা বেশি বাড়ি গিয়ে। 2000-অর টিঁয়া লই, এদিক্কিন বাজার কেনগরি গরি গিয়ুম। ঘরর ভুতরত্তুন আর উগ্গুয়া মেডি লড়ি গিয়ে। তুই কে লড়ি গিয়স গই? হদ্দে আঁর বুদ্দা বাজারত যাদ্দে মানে আঁইও যাইয়ুম। তো তুই কেন গরিবি দি? হদ্দে কেন গইজ্জুম তো ন, ফোঁয়ারা যাইয়ুম দে। ইতে হনো বতা ন মানের। হদ্দে ধর, টিঁয়া 100 তুই ল, তুইও যা। বড় ভাইয়রে দিয়ে দে হ শত? 2000। ছোড ভাইয়রে দিয়ে দে 100। টিঁয়া বেশ হারে দিয়ে? বড় ভাইয়রে। বড় ভাইয়রে টিঁয়া বেশ দিয়ে। বাজারর আড়া আছে না নাই? আছে। ছোড ভাইয়রে টিঁয়া দিয়ে 100, বাজারর আড়া আছে না? ইতে টিঁয়া 100 তেগুন থাইবো না হাইবো দে ইতে? থাইবো। বাজার ঘরত কিছু আনা ফরিবো না? ফইত্তো না? এই হিসাবে যদি ধইত্তো যাই দে অয়, তইলে গুরা উয়ারে বেশ দিয়ে না ডঁর উয়ারে বেশ দিয়ে? গুরা উয়ারে বেশ দিয়ে। বন্দা, চিন্তা গর। মরদফোয়া অলরে বাফর সম্পত্তিত্তুন মাইয়াফোয়ার ডবল গরি দিয়ে। দায়িত্ব কি দিয়ে? বিয়া গরিবার সঁতি দায়িত্ব তোর। মোহর দিয়া ফরিবো মাইয়াফোয়া অলরে। বিয়া গরনর বাদদি তোত্তুন মাইয়াফোয়া ইবার হুরফুস বেগ্গিন দিয়া ফরিবো। ঘর দিয়া ফরিবো, বাড়ি দিয়া ফরিবো, চিকিৎসা দিয়া ফরিবো, নিরাপত্তা দিয়া ফরিবো। দায়িত্ব তোর। মা বাফ আছে, লালন পালনর দায়িত্ব মরদফোয়া অলর। ফোয়াছা অইয়ে, লালন পালনর দায়িত্ব মরদফোয়া অলর। মাইয়াফোয়া যেদিন সম্পত্তি ফাইয়ে, জামাইরে ফালই ফারিবো ফরজ, এইল্লা ফতোয়া হনিক্কা দিয়ে না? মা বাফরে চা ফরিবো, ফতোয়া দিয়ে না? মাইয়াফোয়া বিয়া গরিলে জামাইর ফাতত, বর ঘরত থাকিলে বাফর ফাতত, বুড়া অইয়ে ফোয়া অলর ফাতত। মাইয়াফোয়া ইবাত্তুন হনো খরচ আছে না? জামাইত্তুন খরচ আছে না নাই? মরদফোয়াত্তুন খরচ আছে না নাই? বেশি না কম? বেশি। এই অনুপাতে যদি চিন্তা গরা দে অয়, মাসে 40,000 টিঁয়া, 50,000 টিঁয়া এক্কান ঘর চলাতে লাগের, তইলে সম্পদর হিসাব যদি গরা দে অয়, তইলে জামাইরে আল্লায় বেশি দিয়ে না বউরে বেশি দিয়ে? মরদফোয়া অলরে বেশি দিয়ে না মাইয়াফোয়া অলরে বেশি দিয়ে? তো সমান অধিকার চালি দে কিয়ল্লা? ইতারা যদি হয় দে অয়, হালিয়াত্তুন ঠিক আছে, যদি বিয়া গরা যায় দে অয়, ইয়াত্তে মোহর আঁই তোরে যেল্লা দি, তোত্তুন আঁরে দিয়া ফরিবো। ঘর আঁই দুই হামরা দিলে তোত্তুন দুই হামরা বাঁধা ফরিবো। এইল্লা যদি এরে হয় দে অয়, হনো মাইয়াফোয়া মানিবো না? আসলে ঘটনা হইলে অইয়ে, আঁই বিচার মানি কিন্তু তালগাছ আঁর। বিচার মাইন্যম, তালগাছ আঁর অওয়া ফরিবো। হতা এইল্লা অইয়ে দে। এনে বলে অধিকারর হতা হইলে অন্য মানুষ জানো নি? পৃথিবীর ভিতরে উগ্গা মাইয়াফোয়া এমন আছে দে, যেই মাইয়াফোয়ার ঠেঙর তলদি তুঁই ফুরুষর জন্নত, তুঁই ফুরুষে জন্নতর ভিতরে গলিত ফারিবা দে, বউ যদি ভালা গরি সার্টিফিকেট দে দে অয়, তইলে হঅ চাই, মাইয়াফোয়া অলর জন্নত মরদফোয়া অলর ঠেঙর তলদি নাকি মরদফোয়ার জন্নত মাইয়াফোয়ার ঠেঙর তলদি? মার ঠেঙর তলদি জন্নত। আল্লাহ রসুলে হইয়ে। আচ্ছা, এইল্লা হনো কিয়ে হইয়ে না? ও মাইয়াফোয়া, তোরার জন্নত মরদফোয়া ইবার ঠেঙর তলদি, এইল্লা হন না? তো মাইয়াফোয়ারে এত বড় জন্নত হইয়েরে দামি বানাই দিয়ে, মাইয়াফোয়ার ইজ্জত বাড়াইয়ে দে না হমাইয়ে দে? যেই নবীয়ে জানর নিরাপত্তা দে, যেই নবীয়ে মোহরর শরীয়ত দিয়েরে মোহরর ব্যবস্থা গরি দে, সম্পত্তির ব্যবস্থা গরি দে, মা অলরে দামি বানাই দে, মাইয়াফোয়াল্লা বলি নবী ইবা রহমত না গজব? তইলে আঁরার নবী মাইয়াফোয়া অলল্লা বলিও রহমত। 3 নম্বর, আঁরার নবী কাফের অলল্লা রহমত। হতা ইয়ান হই ওয়াজ শেষ, আর সামনে হইতাম না, সময় শেষ অই গিয়ে।